여러분들이 하고 싶었던 그 동영상이나 사진 안에 효과음을 넣는 법을 제가 지금부터 알려드리도록 하겠습니다. 네, 일단은 플레이스토어에 들어가 주세요. 네, 일단은 플레이스토어가 이렇게 열렸는데요. 여기서 검색창에다가 키네마스터라고 쳐주세요. 키네마스터라고 쳐주시면 여기 첫 번째 동영상 편집기 키네마스터라고 뜹니다. 네, 그럼 이걸 설치해 주시고요. 설치가 다 되면 열기를 눌러주세요. 열기가 다 되셨다면 일단 여기 안에 들어가셔서 플러스 버튼을 눌러주세요. 네, 그리고 여기서 단계별 시작을 누르시면 안 되고요. 바로 시작을 눌러주세요. 네, 그리고 여기에 들어가셔서 자신이 원하는 사진과 동영상을 넣어주세요. 네, 저는 사진을 넣을게요. 동영상이 없어서. 네, 그리고 자신이 원하는 곳에다가 빨간색 선을 놔주세요. 그리고 그의 사진을 눌러서 여기 위에 있는 가위 버튼을 눌러주세요. 가위 버튼을 누르시면 트림 분할이 있습니다. 네, 여기서는 세 번째 거 재생 헤드에서 분할 이걸 눌러주세요. 그럼 이렇게 분할이 될 거예요. 여기에 분할이 됐으면 여기서 미디어를 눌러주세요. 네, 그리고 자신이 넣고 싶은 효과음이나 자신의 방송 같은 거를 넣어주세요. 저는 이걸로 넣을게요. 네, 무조건 1초가 지나야 됩니다. 1초 이상이 되어야지 여기에 넣을 수가 있습니다. 네, 일단은 이렇게 줄여주세요. 만약에 길면 안 되기 때문에 이렇게 줄여주세요. 네, 그리고 어떻게 했는지 보도록 합시다. 이렇게 사진이 지나고 있는데 그래서 이렇게 삐 소리가 나는 거죠. 네. 이상으로 효과음 동영상이나 사진 사이에 효과음 넣기 네, 지금 다 알려드렸고요. 네, 도움이 되셨길 바라며 이상 아란이었습니다. 그럼 안녕.